감독님과 배우분들 모시고 무대 인사 좀 진행해 보도록 하겠습니다. 여러분 큰 박수와 한우로 환영해 주시면 진심으로 감사드리겠습니다. 입장하시겠습니다. 예, 저희 다 같이 인사드리겠습니다. 차렷 인사. 반갑습니다. 안녕하세요. 저 귀공자를 연출한 박훈영입니다. 이렇게 주말에 귀한 저녁 시간을 저한테 내어주셔서 정말 감사드립니다. 네, 모쪼록 이제 남은 저녁 시간 즐거운 시간 보내시기 바랍니다. 감사합니다. 네, 안녕하세요. 영화 귀공자에서 귀공자를 맡은 김소입니다. 영화 재밌게 보셨어요? 네, 우리 영화가 생각보다 어렵지 않고 쉽고 재밌는 영화입니다. 네, 감독님 그리고 배우분들, 스태프분들 열심히 땀 흘려서 만들었고요. 네, 괜찮아요. 근데 어쨌든 예, 감사합니다. 나 무슨 얘기했지? 이렇게 쉽고 재밌으니까 입소문 좀 잘 부탁드립니다. 그리고 오늘 귀한 시간 내서 와주셔서 진심으로 감사드립니다. 네, 안녕하세요. 영화 귀공자에서 마르코를 연기한 강태주입니다. 안녕하세요. 저희 오늘 이 관이 저희가 오늘 무대 인사 다니는 관 중에 제일 많은 관객분들이 계시는 관이라고 하더라고요. 감사합니다. 이렇게 꽉 채워주셔서 너무 감사드리고 영화 재밌게 아직 안 보셨죠? 죄송합니다. 영화 재밌게 잘 보셨으면 좋겠고 앞으로도 많이 사랑 부탁드릴게요. 감사합니다. 네, 안녕하세요. 귀공자에서 윤주 역을 맡은 고아라입니다. 반갑습니다. 네, 오늘 저희 영화 보러 와주셔서 너무 감사드리고요. 즐겁게 보신 만큼 주변에 저희 귀공자 입소문 좀 많이 부탁드리겠습니다. 감사합니다. 예, 여러분 저희가 이대로 무대 인사를 끝내면 오래 기다리셨는데 서운하시죠? 네. 그래서 저희가 이벤트를 몇 개 준비해봤습니다. 우선 지금 본인 앉아 계신 좌석을 좀 확인하시고요. 지금 또 좌석 추첨을 할 건데요. 네, 자기 본인의 이제 좌석이 호명이 되신 분은 앞으로 나오셔서 선물 받아가시면 되겠습니다. 저희 선물은 감독님과 배우분들이 직접 사인을 하신 엽서 세트하고요. 그리고 지금 선호 배우님 들고 있는 저 네모난 박스는 저희 귀공자 리미티드 오리지널 굿즈입니다. 예, 이것도 받아가시면 좋을 것 같습니다. 번호가 지금 26번까지인 것 같고요. 그 다음에 영어는 맨 마지막에 PR 맞으신가요? P? 네. 26P 가운데서 골라주시면 됩니다. 네, 저도 가지고 싶은 박훈정 감독님 사인하고 진짜 멋있는 역할한 고아라 사인 두 분 고를게요. P열의 10번 하고요. K열의 10번. P열이요, P. P열의 10번. 10번? P열의 10번. 네. G열의 11번 계실까요? P열의 10번, G열의 11번 계신가요? 네, 앞으로 나오시면 네, 선물 드리겠습니다. 감사합니다. 축하드립니다. 저는 5열의 6번 하겠습니다. 5열의 6번 계신가요? 5열의 6번. 네, 5열의 6번 분, 네, 앞으로 나오시면 됩니다. 저는 H열의 6번이랑 H열의 6번, J열의 20번 하겠습니다. J열의 20번, H열 6번, J열의 20번 앞으로 나오시면 되겠습니다. H열의 6번, J열의 20번. 네. 너무 좋겠다. 아저씨. 네. 아저씨다. 나도 아저씨 맨날 가고 있어. 네. 네. 아유, 축하드립니다. 네. 예. 그 선물 못 받으신 분들, 너무 죄송합니다. 저희가 마음은 다 드리고 싶은데, 그럼 저희가 다 같이 촬영을 한번 할까요? 괜찮으실까요? 네. 그러면 저희 배우분들이랑 다 같이 우리 촬영 한번, 기념사진 한번 찍으시죠. 그러면 배우분들 앞으로 모시고, 네, 관객분들 배경으로 해서 다 같이 사진 촬영 한번 해보도록 하겠습니다. 여러분 혹시 핸드폰 꺼내셔서 이렇게 플러시를 키시면 저희가 더 예쁘게 한번 잘 찍어보도록 하겠습니다. 네.